สวัสดีค่ะ พร้อมเนาะ ค่ะ เยี่ยมมาก หน้าตาสดใสเลย ขอบคุณค่ะ โอ้ เอา อ้อย อ้าว สวัสดีครับผม สวัสดีค่ะลุง โอ้ เป็นไงบ้าง อยู่ที่ไหนน้อเนี่ย อยู่บ้านนี่แหละค่ะ บ้านหม่องไหนเด้อ อยู่ร้อยเอ็ดค่ะ ห่วย อยู่ LA ค่ะ อำเภอหยังน้อ โพนทองค่ะ อุ้ย โพนทอง อยากได้แต่โพนเงินแหล้ว มีโพนเพชรบ่ล่ะ บ่มีค่ะ มีแต่โพนทอง โพนเพชร โพนเงินบ่มีบ่ โพนทอง เอ้า เป็นจั่งใด เนื้อตัว ค่ะ กะยังข้างหลังค่ะ ข้างหลังกับขาค่ะ มันเป็นจั่งใดข้างหลังกับขา ข้างหลังมันเป็นคือจั่งเอ็นจ่องนี่แหมลุง เอ๊ะ ค่ะ ลุกย่างบ่ได้บ่ บ่ทันได้ได้ เวลาลุก ค่ะ อันถ้ายืนล่ะ ยืนก็บ่คันได้ อ้าว ยืนก็บ่ได้ จ้ะ เออ นั่งก็บ่ได้ ยืนก็บ่ได้ กระดิกปลายเท้าได้ยังอะ ปลายนิ้วปลาย ได้นิ้วหนึ่งจ้ะ ได้นิ้วโป้ง นั่นแน่ มาแล้ว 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 มีหวังอะเนาะ มีหวังอะเนาะ ค่ะ ขอให้เป็นจั่งซั้นเถาะ ลูกสาวบ่ดีใจบ่ ลูกสาว ดีใจอยู่ค่ะ ยกขาตั้ง หัวเข่าตั้งได้บ่ล่ะ ตั้งได้ละยัง ตั้งได้มื้อหนึ่งอยู่ค่ะ เออ เฮ้ย เฮ้ย ปาฏิหาริย์นะมั้งเนี่ย เนาะ ให้เป็นปาฏิหาริย์แน่ค่ะ ไทบ้านยังรอเบิ่งอยู่ ไทบ้านยังรอเบิ่ง คันหนูย่างได้นี่ ลุงหงอกนี่ บ่ได้เอิ้นยาก คนมาหา อ้าว ใจเย็น มีปวดหัวบ่เดี๋ยว ปวดหัวมีบ่ บ่ค่ะ บ่ปวด บ่ปวดหัวค่ะ เบาบ่ เบายาวๆ บ่ เบาอยู่ค่ะ โอ้ย ดีหลาย หายใจเต็มปอดเต็มช่วงหมดละ ค่ะ หายใจเต็มอยู่ ต้องยกแขนข้างหนึ่งมาให้เบิ่งดู ข้างที่ยกบ่ได้ เออ อ้าว นี่ข้างซ้ายบ่หั่นน่ะ ข้างขวาจ้ะ ข้างขวาเบิ่งดู นี่ข้างซ้าย เอา เออ นั่นข้างซ้าย ข้างขวาใหม่เบิ่งดู เอ้ย ได้กว่าเก่าได้หั่นน่ะ ได้สูงกว่าเก่าอยู่ค่ะ น่า แม่นบ่ล่ะ เวลาท่านั่งจะไม่ได้นะ เออ แขนน่ะ เออ ท่านั่งจะยกไม่ได้นะ ก่อนนั้นน่ะ ค่ะ แม่นบ่ล่ะ ได้บ่ถึง บ่เลยหัวไหล่ได้หั่นน่ะ แม่นอยู่ค่ะ อันนี้ ยกสูงได้กว่าเก่าอยู่ค่ะ เออ เกาหัวได้แล้วบ่ อ่ะ ยกมึงดู เกาหัวมึงดู โอ้ย สำบายโพด โอ้ย คันถ้าเหาขึ้นหัวเนี่ยออกเองเด้อ เหาขึ้นหัวเนี่ยเกาได้สำบายโพดเนาะ เอ้ย เอา ดีแล้ว เว้ากันนานๆ เนี่ย จ้ะ คันถ้ากระดิกปลายหัวแม่เท้าได้ก็ถือว่าได้ผลนะ ยกมือขึ้นมาได้ขนาด ถือว่าได้ผลอยู่หรอกนะครับ ค่ะ ตั้งหัวเข่าได้ก็ถือว่าได้ผลเด้ ค่ะ นะ มันได้ประมาณสัก 5 เปอร์เซ็นต์เนาะ จ้ะ หรือบ่ถึงดี คิดว่า 5 เปอร์เซ็นต์ได้บ่ แต่ก่อนเนี่ยเปอร์เซ็นต์เดียวบ่มีเนี่ย แม่นอยู่ค่ะ ตั้งหัวเข่าบ่ได้เลย อันนี้ตั้งได้ เป็นรอยเบิด โอ้ย แน่นอน เออ ขับถ่ายได้บ่ ขับถ่าย ขับถ่ายยังบ่ดีปานใดค่ะ ยังคือเก่าอยู่ อ๋อ บ่จะมีแฮงเบ่งเนาะ แม่นค่ะ เอาล่ะ เอาล่ะ เขมแมวทองได้บ่เดี๋ยวนี้ เขมแมวทองเอง มันคือบ่ลงบ่ดี บ่ได้จ้ะ บ่ได้เนาะ กล้ามเนื้อแถวนั้นบ่เฮ็ดงานเนาะ เอ้ย เอาค่อยๆ ไปดู เอาลองฟังเสียงดีๆ บัดนี้เด้อ ค่ะ ลองฟังเสียงดีๆ มีน้ำบ่ จับน้ำให้แหน่ มีบ่ เอามานี่น้ำ เออ เตรียมน้ำให้นำแหน่ นั่นล่ะ ลูกสาวนั่งอยู่ใกล้บ่ ลูกสาว ค่ะ นั่ง ดีๆๆ เอาล่ะ จับไว้แนวนั้นน่ะ เอาล่ะ วางไว้เด้อ เอาหนีบไปโลด เอาวางบนตักก็ได้ เออ น้ำเป็นยา น้ำเป็นยา กินให้มันหวานได้น้ำผมเนี่ย เอาน่ะ พร้อมเด้อ ฟังเสียงดีๆ หลับตาม้อยๆ ไว้เด้อ สังเกตตามันจะแจ้งเด้อ มันสิสว่างในตั๊ว ค่ะ ฟังหัวใจตัวเองเต้นแหน่ มันสิรู้สึกบ่ตั๊ว เข้าหูสู่ใจ สมอง มันก็จะมาล้างสมองด้วย เสียงพลังงานบริสุทธิ์มันจะเป็นอย่างนั้นด้วย ช่วยทั้งหัวใจ และล้างทั้งสมองที่มันเป็นต่อมอะไร เดี๋ยวนะ หลุมดำ ผมจะเรียกว่าหลุมดำเด้อ ตรงนั้น มันจะเบายาวๆ ตามท้ายทอย เอาล่ะ ถามว่าเป็นจั่งใด รู้สึกจั่งใดแหน่ เว้าตามความรู้สึกมาเลย รู้สึกดีอยู่ค่ะ คำว่าดีนะ อธิบายเบิ่งดู ขยายความเบิ่งดู คำว่าดี เบา เบา เบาเนื้อเบาตัว ค่ะ เออ เอาถามเรื่องนอนหลับเบิ่งดู ตื่นจักโมงเมื่อคืนที่ผ่านมา มื้อเช้าก็ตื่นแต่ดึกอยู่ค่ะ นอนบ่หลับ นอนบ่หลับ มีฝันบ่ ความฝันมีบ่ บ่ค่ะ บ่ฝันจักเทื่อ บ่ฝันจักเทื่อเลย โอ้ย นอนดิบนอนดี คันถ้านอนหลับเนาะ ตื่นตี 1 หรือว่าตื่นตี 2 หรือว่าตื่นเที่ยงคืน มื้อเช้านี่บ่ค่ะ สิแม่น ครับ อันตี 3 นี่ล่ะ คือมื้อเช้านี่ค่ะ เออ แต่ก่อนมันตื่นตี 2 เนาะ จ้า ตอนนี้มาตี 3 แล้วนะ อีกหน่อยก็สิต่อไปตี 4 ตี 5 พุ้นล่ะเนาะ จ้า ปกติตี 5 ก็ตื่นแล้วนะ ตื่นแล้วค่ะ ตี 5 ก็ได้ ตี 4 ไก่ขันก็ตื่นแล้วโดยปกติล่ะ คนขยันเด้ แม่น คนขี้คร้านน่ะ คนขี้คร้าน 3 โมงเช้าบ่ตื่นเลย เคยตื่นตี 2 ตี 3 ไปตลาดไหมคะ มันก็เลย อันนั้นก็เลยเคยลุกจั่งซั้น ตั้งแต่ อ๋อ ตอนนั้นสำบายอยู่ไหมคะ ตอน ครับ บ่ทันได้ป่วย ไปตลาดตี 2 ตี 3 อ๋อ มันตื่นประจำตี 2 จ้ะ เอา บ่เป็นหยังหรอก ค่อยๆ เพราะว่าบ่ได้ไปตลาดคือเก่าแล้วก็ เอามันตี 3 ตี 4 ซะบัดนี้เนาะ จ้ะ เอา มีหยังอีกบัดนี้ ลองกระดิกนิ้วเบิ่งดู ได้หลายกว่าเก่าบ่ อันก้มยังเป็นอาการวืบคือเก่าอยู่ค่ะ คุณลุง น้อยกว่าเก่าบ่ หรือว่าท่อเก่า อันมันบ่เป็นอยู่คอ มันขึ้นมาหม่องลอกแข้งพี้บัดนี้ ฮะ ขึ้นมาถึงสูงกว่า ลอกแข้ง เลาะหน้าแข้ง อ๋อ ไหมคะ มันบ่ลง อ๋อ มันขึ้นมาสูงกว่าเก่า เอา รู้สึกว่ามันดีขึ้นหรือว่ามันแย่ลง ที่ว่าวูบๆ เนี่ย ก็ดีอยู่ค่ะ แต่ว่าอยากให้มันเซาหายวูบไหมคะ ยามก้มลงจั่งซี้ หายวูบ จ้ะ เอาล่ะ ลองตามดูตามฮู้มันก็แล้วกันเนาะ จ้า ดูซิมันสิแล่นขึ้นมาทางเอวบ่ ให้มันวูบเบิ่งดู ค่ะ มันอยากขึ้นมาก็ปล่อยมัน บ่ได้เฮ็ดหยังของมันเนาะ ค่ะ เอาที่แน่ๆ มันก็ตั้งขาได้ก็ โอ้ น่า เชื่อว่ามันสิตั้งได้ทีน้อยสองน้อย เหื่อแฮงสิกลับคืนมา เพราะว่า จ้า บ่ได้หนักหนาสาหัสหรอก จ้า ที่ผมบอกว่าจะมีหวัง มีหวัง เพราะว่ามันบ่ได้ตายหมด เวลาเราลูบไปน่ะมันยังรู้สึกอยู่เนาะ ค่ะ แต่มันมายกเองบ่ได้เท่านั้นตั๊ว ตอนนี้ก็เริ่มกระดิกหัวแม่ตีนได้ล่ะเนาะ ค่ะ แล้วก็สั้นหัวเข่าได้นิดหน่อย มันตั้งได้เองได้ ดึงขึ้นมาเองหรือว่าผู้อื่นซอย ผู้อื่นซอยค่ะ จับตั้งไว้ มันตั้งได้เนาะ แม่นค่ะ เข้าท่า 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 เริ่มส่งสัญญาณบังคับได้ล่ะ ค่ะ สมองกับขาเนี่ยมันจะเชื่อมต่อกัน เนี่ย เสียงเข้าหูนี่แหละครับ มันจะไปปรับสมองให้ มันจะเบา ค่ะ ไททอยตั๊ว เบางอนตอ มันจะเบา ค่ะ เบาขมับ เบา มันจะเบาของมันเองครับ นะ นี่ก็คือสิ่งที่ได้รับ เอา มีหยังอีกแน่บ่ บ่ค่ะ นะ เอา ขอให้หลับสบายขึ้นเนี่ย ค่ะ ตื่นตี 3 ตี 4 เด้อ จ้า โอเค เอา ตกลงเท่านี้เนาะ ค่ะ สวัสดีครับ สวัสดีครับ สวัสดี ครับ ขอบคุณค่ะ ทุกคนสบายดีเนาะ คน ค่ะ มีแต่ ผู้ถามหาลุง มีแต่ผู้ถามหา เสียดายบ่ได้มา ผู้ลางคนก็ได้ หนูก็เลยว่าเอามา หนูก็เลยว่ามาเอามาออกค่าเครื่องบินซอยกันว่าซั่นดอก เท่านั้นแล้วไป ออกผู้เดียวก็แฮงหลายเนาะ เท่านั้นตั๊ว เว้าหยอกเพิ่น เว้าหยอกเพิ่นซั่นน่ะ ค่ะ เรากันเอาเอง เรากันเอาเองเด้อ แนวนั้นเด้อ ดีแหละ เป็นจุดเริ่มที่ดี ค่ะ นะ ลุงหงอกก็สัญจรแบบเต็มรูปแบบมานะ คนเฮ็ดงานก็เฮ็ดงานไป เทคนิคก็เฮ็ดงานเป็น เอ้ย ม่วน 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 ค่ะ หา ถืกเลข บ่ได้เมื่อยหยังเลย หาถืกเลขก็สิได้เอิ้นลุงมาอีกอยู่ดอกจ้า บ่ถืกก็สิได้เอิ้นอยู่ดอก นะ นะ ค่ะ อ้าว ใจเย็น ใจเย็น ขอให้แข็งแรงเด้อ ค่ะ แข็งแรงไว้นะ สาธุ ครับ ขอบคุณ สวัสดีครับ สวัสดีครับ อ้าว ปิดระบบ สวัสดีครับ